爸，我回来了。侬等一下，这面孔哪能回事啊？就要等学堂里向被人家打了。啥物事啊？啥人胆子介大，敢打我老夫的儿子啊？就学堂里向有个逼样子，伊打不过，拿伊拉阿哥叫得来了，然后请我吃了几只耳光。搿么侬还手了伐？伊拉阿哥看上去老凶的样子，又是只黄毛，我没敢还手。侬这小说里哪能介俗个啦？下趟出去勿要讲是我儿子哦。侬搿样子，搿种事体呢，阿拉搿种老逼样子呢，勿方便出面。我得打电话拨我老早有小阿弟啊，明朝叫伊告侬跑的。喂，阿毛啊，今朝屋里向只小赤佬啊，蹲学堂里向拨人家刮脱一顿。侬明朝呢帮我跑的去寻寻搿小瘪三，叫啥阿扎里啊？哎，是的呀，听也没听到过。现在个小巨头神之无知唻，弄到我头高头来了，我总归要让伊晓得个。好吧，桩事体就交拨侬了，就搿能。侬明朝呢放学之后，到学堂门口寻一个红头发个男个叫阿毛，到辰光伊会得带侬去寻搿小瘪三个。伊叫侬打侬就打，勿要再说他了，勿要帮我再摊台了，侬听到了伐？啊，我晓得了，爸。在。